วัสดีค่ะ กลับมาพบมาพ้อกับก๊อฟอีกแล้วจ้ะพี่น้อง มื้อนี้ก็พามากินตำขนมจีนดักแด้จ้ะ ค่ะ มีไข่นกกระทามาหน่อยนึง ให้ได้กินล้างปาก แซ่บๆ นำกัน ตำใส่ผักกันจองคือเก่า แซ่บ ดักแด้ตัวอ้วนๆ คือเก่าเลยจ้ะ อ้วนๆ หวานๆ มันๆ ร้านประจำร้านเก่า อยากกินลูกชิ้นพร้อมมื้อนี้ ทั้งคาวทั้งหวาน อันนี้ของหวาน อันนี้ของคาว รวมกันรส ตำแซ่บคัก แซ่บจัง มื้อนี้จัดสองคลิปได้มื้อนี้ มื้อเช้านี่ต้มไก่ ตอนแลงตำส้ม แล้วแต่ว่ามื้อใดกินได้ มื้อใดกินบ่ได้ บางมื้อก็บ่อยากจ้ะ มื้อนี้กินได้ก็อาจสองคลิป กินบ่ได้ทุกมื้อพี่น้อง บางครั้งก็ต้องพักกระเพาะอาหารเจ้าของเนี่ย เพราะมันเป็นอาหารรสจัด มักดักแด้ ทั้งหวานทั้งมัน ผักกันจองก็หวาน ดักแด้ก็หวาน แซ่บแซ่บ อันนี้ก็หวานนะ เขือเทศราชินีนะ หวานดี